안녕하세요, 김성집입니다. 저는 오늘 제 흰색 자전거를 잘 찍어보기 위해서 아직도 눈이 남아있는 강원도 영동 지역에 와봤습니다. 여기는 운두령이라는 곳이고요, 해발 1000m 정도 되는 곳입니다. 지금은 산불 방지 기간이기 때문에 입산이 통제되어서 눈 쌓인 곳에서 짧게 촬영만 해봤습니다. 이번에 조립한 자전거는 독일 큐브사의 스팅 140 WS 레이스 HPC입니다. 프레임을 먼저 구매하고 이에 맞게 나머지 부품을 구성하였습니다. 이름에서 알 수 있듯이 트랩을 140mm의 올마운트 MTB이며 여성용의 카본 프레임입니다. 먼저 가장 특색 있는 게 타이어로 온자 포큐파인 2.75에 2.4인치로 흰색 MTB 타이어가 되겠습니다. 저도 어렵게 구했고 앞으로 또 구할 수 있을지는 미지수입니다. 제가 좀 사치를 부린 게 이 타이어인데 개당 6만원 수준입니다. 원래는 2만원짜리를 끼거든요. 브레이크는 마브라 MT 트레일 스포트로 앞은 4피스톤, 뒤는 2피스톤의 원핑거 타입입니다. 가격은 17만원 정도입니다. 휠은 트랙의 부품회사인 본트래거 제품으로 라인 콤프 30이며 가격은 앞뒤 세트가 32만원으로 상당히 저렴합니다. 구동계는 스램 SX이며 가장 저렴한 모델인 만큼 가격은 30만원 정도입니다. 리어샥은 마주치 보머 CR에 케인크릭 흰색 스프링을 조합했습니다. 이렇게 조립하기 위해서 부싱을 새로 제작하였는데 문제없이 잘 조립되었습니다. 가격은 50만원 정도로 그때 당시 구입 가능했던 다른 에어샥보다는 저렴했습니다. 드롭퍼 포스트는 RFR 제품으로 전체 길이 365mm에 트래블이 50입니다. 여성용으로 생각하고 만들었기 때문에 트래블을 좀 짧게 했으며 가격은 14만원입니다. 안장은 3만원, 페달은 23,000원, 그립은 17,000원입니다. 프론트 샥은 락샥의 레볼레이션이며 트래블 150mm의 가격은 60만원 정도입니다. 락샥은 해외 쇼핑몰에서 직송이 안 됐었기 때문에 배송 대행으로 구입했었습니다. 핸들바는 680mm이고 스템과 함께 큐브 제품으로 구매했습니다. 저는 저렴하게 풀샥 MTB를 조립하는 것을 목표로 MTB를 조립하고 있습니다. 이렇게 예쁜 큐브 MTB도 350만원 이하로 만들어 냈습니다. 프레임이 카본인데도 말이죠. 여러분도 꼭 자신이 조립하지 않더라도 예쁘고 특색 있는 자신만의 MTB를 만들어 보시길 바랍니다. 이상으로 영상을 마치겠습니다. 감사합니다.